హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు మై ఛానల్. సో ఇవాళ మరొక వీడియో ఏంటి అంటే ఇది మొత్తం ట్రైనింగ్స్కి సంబంధించి. సో నేను ఏం చెప్పాలి అని అనుకుంటున్నాను అంటే, సో ఈ వీడియో కంప్లీట్గా వచ్చేసి లైక్ ఫ్రీగా మగ్గం వర్క్స్ కానీ ట్రైనింగ్స్, ఒకవేళ బాయ్స్కి అయితే ఎలక్ట్రికల్ వర్క్స్ అలాంటివి ఉంటాయి కదా. సో ఆ ట్రైనింగ్స్కి ఫ్రీగా ట్రైనింగ్ ఇచ్చి వాళ్ళే ఒక షాప్లో కానీ అలా జాబ్ అనేది ప్రొవైడ్ చేస్తారు. సో వాటి గురించి అనేది చెప్తున్నాను. సో ఎవరైనా ఇంటర్న్షిప్ స్కాలర్షిప్కి అప్లై చేసుకోకపోతే అప్లై అనేది చేసుకోండి. అలాగే గురుకుల స్కూల్లో ఒకప్పటిలాగా కాదు, ఇప్పటికీ ఫుడ్ చాలా బాగుంటుంది, అలాగే స్టడీస్ అయితే చాలా సూపర్గా ఉంటాయి. సో ఖచ్చితంగా మీ పిల్లల్ని అప్లై చేసి వారితో ఎగ్జామ్ అనేది రాయించండి. వస్తే ఖచ్చితంగా జాయిన్ చేయండి. సో అంతకంటే ముందు అప్లై చేయాలి కదా. సో దానికోసం నేను ఒక ప్రత్యేకంగా వీడియో అనేది చేశాను. మీకు ఎలాంటి సందేహాలు ఉన్నా కూడా అక్కడ చూసి అప్లై అనేది చేసేసుకోండి. సో లెట్స్ గెట్ స్టార్టెడ్ ఇన్ టు అవర్ వీడియో. సో ఇది వచ్చేసి డిచ్పల్లి ఆధ్వర్యంలోని స్టేట్ బ్యాంక్ ఆఫ్ ఇండియా వారు ఏం చేస్తున్నారంటే ఫ్రీగా ప్రొవైడ్ చేస్తున్నారు. సో ఇందుకోసం నిరుద్యోగ యువకులు ఎవరున్నా కూడా ఎలక్ట్రీషియన్ 15 days ట్రైనింగ్ ఇస్తారంట. సీసీటీవీ ఇన్స్టాలేషన్ ఉంటుంది కదా, దానికి ఒక పర్టికులర్ సెటప్, దానికోసం 13 days ట్రైనింగ్ అనేది ఉంటుంది. అలాగే 2-wheeler వెహికల్స్ ఉంటాయి కదా, సో దాన్ని ఎలా రిపేర్ చేయాలి అనేది, అంటే షోరూమ్స్లో వర్క్ చేయడానికి కూడా యూజ్ అవుతుంది. ఇది 30 days ట్రైనింగ్. అలాగే కుట్టు శిక్షణ, మగ్గం వర్క్ ట్రైనింగ్లు కూడా ఉంటాయన్నారు. సో ఉచిత వసతి మరియు భోజన సౌకర్యం కల్పిస్తామన్నారు. సో ఇదే మెయిన్ థింగ్. మనం బయట వెళ్ళి స్టిచ్చింగ్ నేర్చుకోవాలంటే స్టిచ్చింగ్కి చాలా మనీ అవుతాయి. అలాగే హాస్టల్కి అయితే నియర్లీ 3-4,000 అవుతాయి. సో ఫ్రీ అకామిడేషన్ ట్రైనింగ్ అన్నారు కాబట్టి తప్పకుండా వెళ్ళి విజిట్ అనేది చేయండి. ఇన్ కేస్ ఇంట్రెస్ట్ ఉంటే రిజిస్టర్ చేసి అప్లై చేసి నేర్చుకోండి. సో దానికి సంబంధించిన కాంటాక్ట్ డీటెయిల్స్ అనేటివి నేను ఇస్తాను. వారికి ఒకసారి కాల్ అనేది చేసేసేయండి. ఎలాంటి డౌట్స్ ఉన్నా కూడా కింద కామెంట్ అనేది చేయండి. సో నెక్స్ట్ వీడియో వచ్చేసి కుట్టు మగ్గం శిక్షణ ప్రారంభం. సో ఇది ఏ డిస్టిక్ అంటే ఇది వచ్చేసి సో మెట్పల్లి మండలంకి సంబంధించి ఆత్మకూరులోని మదర్ ఫౌండేషన్ వారు ప్రారంభిస్తున్నారు. సో ఇందుకోసం మహిళలు ఎవరైతే ఉంటారో వాళ్ళకి ఉచితంగా మగ్గం శిక్షణ అలాగే కుట్టు శిక్షణ కూడా నేర్పిస్తామని అన్నారు. వీళ్ళకి సంబంధించిన కాంటాక్ట్ డీటెయిల్స్ అనేది కూడా మేము ఇస్తాము. వారికి ఒకసారి కాంటాక్ట్ అవ్వండి. అలాగే ఈ వీడియో కనుక మీకు హెల్ప్ అయింది అనుకుంటే మరింత మందికి షేర్ అనేది చేయండి. అలాగే మా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్ యూ ఫర్ వాచింగ్.